సహాయాన్ని దృష్టిలో పెట్టుకొని గౌరవ పెద్దలకు నేను ఒకటే నా యొక్క ఆదివాసీ విద్యార్థి సంఘం తరఫు నుంచి ఒకటే రిక్వెస్ట్ చేస్తున్నాను సార్. ఎందుకంటే గత 2022-24లో కానిస్టేబుల్ రిక్రూట్మెంట్ లో 75% యాజ్ పర్ 5th షెడ్యూల్ 49(0) ప్రకారం కానిస్టేబుల్ రిక్రూట్మెంట్ ఇచ్చేవారు. కానీ ఈ నోటిఫికేషన్ లో మొత్తం జనరల్ రిక్రూట్మెంట్ ద్వారా చాలా ఆదివాసులు నష్టపోతారు. అదేవిధంగా జీవో నెంబర్ 3ని కూడా పునరావృతం చేయాలనేసి మేము విజ్ఞప్తి చేస్తూ ఏదైతే సమస్య ఉందో సార్, ఏజెన్సీ సమస్యలో ఉద్యోగాల విషయంలో ఒక్కొక్కటిగా హరిస్తున్నారు. కాబట్టి గౌరవ ఐటీడీఏ పిఓ గారికి ఒకటే విజ్ఞప్తి చేస్తున్నాను, ఎస్టీ కమిషనర్ కి ఏజెన్సీ యొక్క అభ్యర్థులు చాలా నిరుద్యోగ శాతం పెరుగుతుంది కాబట్టి ఉపాధి కల్పన విషయంలో ముందుంటారని ఆశిస్తూ ఐటీడీలో చాలా కార్యక్రమాలు చేస్తున్నారు. గోండి భాషలో ఏ రావడం అనేది చాలా సంతోషకరమైన విషయం. కాబట్టి గౌరవ పిఓ గారికి ధన్యవాదాలు తెలియజేస్తూ సమయం ఎక్కువ లేదు కాబట్టి నా యొక్క ఉపన్యాసం ముగిస్తున్నాను. జై ఆదివాసీ.